ওরে তোমায় না দেখিলে রে বন্ধু বাঁচে না। পার্টিতে কিতা বুঝলাম না, বস। প্রেম শিখাইয়া প্রাণের কম নে, সামান্য সময় লাগবো, শান্ত নে। মাথায় কাম করে না, ভাই। হ্যালো। হ্যাঁ, কও, কিতা? 2000 টাকা? আচ্ছা, 2000 নেই নি? আচ্ছা, দিন না নি। অত তো জরুরি দরকার নেই তোমার। আচ্ছা, আচ্ছা, রাখো, রাখো। মাঝে নেওয়া করি। আরে না, ফোনে তো দিতাম না। হ্যাঁ। কাম করা নিবা? ও, কাম করলাম, কাম আর বেশি সময় লাগতো না। তো আমার তো ওনার জরুরি অনেক লাগছে, মেডিকেল যাওয়া লাগে। 2000 টাকা আপনে আমার দিতে। কিতা করতে টাকা দি? বাঁচি যায়, রক্ত লাগে না, আপনার এক ব্যাগ লাগে। জরুরি অবস্থা আমার তো যাওয়া লাগে। ও, আচ্ছা। আচ্ছা, তো কাম করো, যাওয়ার সময় দিলাম। আমার আইছি। আচ্ছা, দেবো নি। আমার আইছি। আচ্ছা, তে, আচ্ছা। কই? আর কই, আমরা আর দুইজন মিলা বই। না, বইতাম না, আমার সময় নাই, দিলাম। সময় নাই, কিতা, কিতা হইছে, কিতা লাগে? তাড়া আছে, দিলাম। দরকার আছে, বইতে উত্তর আছে তো। আমার হামলা লাগে, তাহলে তোমার সময় নাই, সময় নাই। দেখা হতো। এখন দিলাম 2000, 2000 দিতা। 2000? হ্যাঁ। হ্যাঁ। ইটা আমার এই লইয়া যাওয়া, ইয়া, আমার লাভ নেই, যাই না। 500 দিলাই নি মাত্র। 500 টাকা নাও, যাও। সেদিনও তো 2000 দিলাম। যাও, আবার তো উনি শোনো। হ্যাঁ, বেশ হয়েছে। যাও। কথা দিলে ভুলিবে না এই জনমের তরে, তবে কেন পাষাণ বন্ধু থাকো দূরে দূরে? কথা দিলে ভুলিবে না এই জনমের তরে, তবে কেন পাষাণ বন্ধু থাকো দূরে দূরে? খুঁজিয়া না পাই তোমারে, খুঁজিয়া না পাই তোমারে। কইতে, টেকা দিলাও। টেকা? হ্যাঁ। টেকা নিবায়, অসুবিধা নাই। আস্তা রাইত খুব কষ্ট করি তো এডিটিং করি। কইয়া পয়সাই আমি পাই। সত্যি একটা কথা আমারে কও চাই। এদিন যে হোটেলো একটা ফুয়ার লগে গেছিলাম, সে কে? তোমার কিতা? ও তো আমার বয়ফ্রেন্ড। কে? বয়ফ্রেন্ড। বয়ফ্রেন্ড? আমি কষ্ট করি কিন্তু পয়সা রুজি করি, রাইত অঘুমা থাকিয়া। আর তুমি আমার অউ পয়সা নেও, তোমার বয়ফ্রেন্ডরে খাবাও। তো কিতা অইছে? মানুষ তো থাকতেও পারে, স্বাভাবিক। স্বাভাবিক থাকতে পারে, বুঝছি আমি। ই বয়ফ্রেন্ড অইলে আমি কিতা? আমি তোমার কিতা লাগি? তুমি আমার কিতা লাগো তুমি জানো না নি? তুমি আমারে জিকাইরায়, এমন বাটে জিকাইরায়। আমি তো লাগে তোমার হাফ প্যান্ট, আমারে হাফ প্যান্ট বানাইছো তুমি, বুঝছো নি? ইলা এখন মাতার দরকার নাই। আর কিলা মাততাম? তোমার ব্যবহারে তো আমার মাত মুখে অটোমেটিক আইব। তোমার ফুল প্যান্ট হে, আমারে কও। Half pant, boyfriend, full pant রাখে। মানে তুমি কিতা বুঝাইতে চাইরায়? সুন্দর করি বুঝাইয়া কও আমারে। ইলা সিনকিত না করি। তোমার বয়ফ্রেন্ড, ওই যে ওটা বয়ফ্রেন্ড। বয়ফ্রেন্ডটা আমি তো বুঝলাম না। এর লাগি আমি কইলাম, আমি half pant, full pant রাখে। ফুল প্যান্ট তো এগু আছে। আসলে আমি তোমার মাতর কিচ্ছু বুঝলাম না। বুঝতা না, বুঝতেও না, এখন বুঝলাম। তুমি টেকা দিবায় কিনা দিতায় না, ওটা কও, আমি যাইতাম গি। কও। যাও, যাও। টেকা উকা নাই। যাও। বুঝি গেছি এটা বুঝালাম। যাও। তে তো ওটা কইতা। ওকে, সমস্যা নাই। আমার যেন আর কোনো ফোন টোন দেওয়া যেন না হয়। ঠিক আছে? যাও, যাও, যাও। জীবনে বহুতটা নষ্ট করছি আমারে। তোমার দাম কিছু। আজ তো মন বদলাইলাম। থাক, তোর বয়ফ্রেন্ড লইয়া তুই যা। আমারে তো হাফ প্যান্ট বানাইছস, থাক।